ఇవాళ తందూరి చికెన్ కాజు కర్రీ వండుతున్నాను. ఒకసారి ఎలా చేసుకొని చూడండి. ముందు కొంచెం కొబ్బరి తీసుకున్నాం, అందులోనే కొంచెం జీడిపప్పు, అందులోనే ఇందులోనే పచ్చిమిరకాయలు ఇందులోనే కొత్తిమీర కూడా వేసి మిక్సీ పట్టుకుందాం. మనం ఇప్పుడు ఈ తందూరి కాజు కర్రీకి ఏమేమి వేసుకుంటున్నాం ఒకసారి చూడండి. సాల్ట్, కూరకు సరిపడా, పసుపు, కారం కొంచెమే వేస్తున్నా, ఎక్కువ వేసుకోవద్దు. అల్లం వెల్లుల్లిపాయ పేస్టు, గరం మసాలా, మిరియాల పౌడర్, దీనికి పెప్పర్ పౌడర్ కూడా అంటారు, ధనియాల పౌడర్ కూడా వేసుకున్నాం. పెరుగు కూడా వేసేసుకున్నాం. కప్పు పెరుగు పట్టుద్ది, పెరుగు ఎక్కువే పట్టుద్ది. పెరుగు కూడా వేసేసుకున్నాం. నిమ్మకాయ, ఒక చిన్న నిమ్మకాయ పట్టు, ఉల్లిపాయ, పచ్చిమిరకాయ, కొత్తిమీర, కాజు, జీడిపప్పు అన్నీ కలిపి పేస్ట్ చేసుకున్నాం కదా, అది కూడా వేసుకున్నాం. ఇలా అంతా కలిపేసుకున్నాం. ఇందులో కొంచెం జీలకర్ర పౌడర్ కూడా వేసుకోండి. అల్లం వెల్లుల్లిపాయ పేస్ట్తో పాటే నేను వేసుకున్నా. ఇదంతా ఇలాగా గ్రేవీగా ఉంటుంది. చపాతీలోకి, పుల్కాలోకి కూడా బాగుంటుంది ఇది చికెన్ కాజు తందూరి కర్రీ. ఇప్పుడు మనం ఇలాగ అన్నీ కలిపేసుకున్నాం కదా, ఇలాగ అన్నీ కలిపేసుకున్నాను. ఇంట్లో ఇలాగా ఘాట్లు పెట్టుకోండి, శుభ్రంగా కడుక్కొని ఇలా ఘాట్లు పెట్టుకోండి, అటు సైడ్ ఇటు సైడ్. ఇంట్లో వేసాను. పిల్లలు చాలా ఇష్టంగా తింటారు. ఇలా కలిపి పెట్టుకొని ఒక అరగంట అన్నా మనం కూరని నానబెట్టుకోవాలి. బాగా ముక్కకి మసాలా అంతా పట్టేలాగా నానాల. చూసారా ఎలా బాగా అందులో వదిలేస్తే నానుద్ది మసాలాలు. ఆయిల్ పోసుకుందాం. ఇది చికెన్ తందూరి కాజు కర్రీ. ఇప్పుడు మనం ఆయిల్ వేసుకున్నాం కదా, ఇప్పుడు ఇందులో పీసులు మసాలా అంతా తీసి ఓన్లీ పీసుల వరకే బాగా మసాలా ఇలా దులుపుకొని, చూసారా మనం అరగంట గంట నానబెట్టుకున్నాం. చిన్న మంట పెట్టుకోండి, పెద్ద మంట అస్సలు పెట్టద్దు. చిన్న మంట మీద బాగా వేగాల. మనకి చికెన్ తందూరి అంటే నిప్పుల మీద కాలుస్తారు, లేదంటే ఓవెన్లో పెట్టుకుంటారు. కర్రీ ఇలా చేసుకుంటే చాలా బాగుంటుంది. జాయింట్ ఒక పక్కనంతా వేగింది కదా, చిన్న మంట పెట్టుకొని వేరే సైడ్ కూడా అలాగే వేపుకుందాం.
ఇలాగ వేపు పెట్టుకున్న జాయింట్లు తీసేసుకున్నాం. విడిగా నూనెలోంచి విడిగా తీసేసుకున్నాం. ఈ ఆయిల్ ఉంది కదా, ఇదే ఆయిల్లో మనం మసాలా తీసి పెట్టుకున్నాం కదా, అదంతా కూడా ఇదే ఆయిల్లో వేసుకున్నాం. చికెన్ తందూరి కాజు కర్రీ సూపర్గా ఉంటుంది. చిన్న మంట పెట్టుకొని మసాలా అంతా బాగా వేపుకుందాం. మంచి వాసన వస్తుంది. కూర అంతా బాగా ఎర్రగా వేపుకున్నాం కదా, చిన్న మంట మీద కూర అంతా ఇలా అవ్వాలి. పెట్టుకున్నాం కదా జాయింట్లు, అవి ఇందులో వేసేసి కొంచెం వాటర్ కూడా పోసుకుంటాం. వాటర్ పోసుకున్నాం కదా, చిన్న మంట పెట్టుకొని వండుకోండి కూర. పెద్ద మంట పెట్టకూడదు, చిన్న మంట పెట్టండి. ఇక్కడ గ్రేవీ ఎలా వస్తుంది. తందూరి కాజు కూర రెడీ అయిపోయిందండి. తీసేసుకుందాం. స్టవ్ ఆఫ్ చేసుకుందాం. ఓకే ఫ్రెండ్స్, కూర రెడీ అయిపోయింది. తందూరి కాజు చికెన్ కర్రీ. నా వీడియో కానీ నచ్చితే లైక్ చేయండి, షేర్ చేయండి, కామెంట్ పెట్టండి, సబ్స్క్రైబ్ చేయండి, బెల్ ఐకాన్ నొక్కండి ఫ్రెండ్స్. సపోర్ట్ చేయండి అందరూ ప్లీజ్. బాయ్ ఫ్రెండ్స్.